ชีวิตเราใช่อยู่ได้เพราะใครอื่น ที่หยัดยืนอยู่มาได้ใช่ขาเขา ฝ่าวิกฤตชีวิตได้ด้วยขาเรา งานหนักเบาสู้เอาเถิด จักเกิดชัย ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ นำรายก๋านปิ๊กมาแล้วเน่อ ศรัทธาญาติโยมตึงใก้ตึงไก๋ บ่ว่าจะเป๋นตางอำเภอแม่สอดจังหวัดตากก็ดี ตางอำเภอเมืองเจียงใหม่แก้วกว้างก็ดี ตางเจียงใหม่ ละปูน แป้ น่าน พะเยา อิตรดุษ พดไปแถวอุตรดิตถ์เนาะ แม้กระทั่งตางสมุทรปราการ สมุทรสาคร สมุทรสงครามเนาะ แล้วก็สมุทรอะหยังแหมอะ สมุทรหนังสือ ปี้น้องศรัทธาสาธุชนคนฟังตึงในแล้วก็ต่างประเทศเนาะ แล้วก็ตั๊กตายไปตางปี้น้องศรัทธาคนฟังตี้อยู่ตังเหนือตังใต้ตังออกตังตกทุกๆ ท่านตี้เข้าชมรายก๋าน ปิ๊กมาแล้ว ปิ๊กมาแล้ว กับรายก๋านม่วนๆ ธรรมะนึ่งก๋ำลังใจ๋ หลังจากกระท่อนกระแท่น กระแท่นกระท่อนไปเมินไปนาน เพราะว่าอาตมาภาพนั้นมีหลายศาสนกิจ แล้วก็ปัญหาเรื่องสุขภาพ โอ้ กว่าจะดีขึ้นมาได้เนาะ กว่าจะเป๋นปกติมาได้นี่ก็นักแก่เหมือนกั๋นเน่อ โยมแม่พิชยา วงศ์พมิตร คุณโยมสุภัทราเนาะ โยมจันทนา จันทร์ฟัน แม่อำพร กันทมี โยมปี้อ๋อง สุขิต บางสินธุ โอ้ นักแก่ ปี๋นี้นี่นะ จะป๊นปี๋ไปละ ก็หื้อมันป๊นมันหายไปเหียเนาะ พยาธิพยำโรคาตังหลายก็หื้อมันไปกับปี๋เก่า ไหลไปตกขอบจักรวาลปู้น พยาธิเก่าเตะลงคันได คนเก่าเตะลงคันได มาเป๋นคนใหม่ เฮามาร่วมชัยโยเนาะ ข้ามปี๋แล้วเฮาจะเป๋นคนใหม่แล้ว อาตมาภาพก็ขอเจื้อเจิญเจริญปอนศรัทธาญาติโยมทุกท่าน ได้ร่วมกิจกรรมสวดมนต์ข้ามปี๋ สวดมหาจักรพรรดิข้าม พ.ศ. เปลี่ยนปี๋ใหม่ หื้อเป๋นปี๋โจคปี๋ชัยของศรัทธาญาติโยม ต้านใดตี้อยู่ใก้วัดโบสถ์น้ำดิบ ปากั๋นมาตี้วัดโบสถ์น้ำดิบเน่อ เรามาร่วมสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. สวดมหาจักรพรรดิ สร้างบุญสมปานหื้อกับตั๋วเรา ตี้วัดโบสถ์น้ำดิบ 31 ธันวาคมเน่อ 31 ธันวาเฮาก็มาฮ่วมกั๋นนักๆ มาฮ่วมกั๋นหลายๆ เนาะ เฮาก็จะเริ่มในเวลาปู๊นนะ ศรัทธาญาติโยม เริ่มในเวลา 4 ทุ่มปู๊นก่อน ตี้จะมาสวดมนต์ข้ามปี๋ตี้วัดโบสถ์น้ำดิบ โอ้ ท่านเฟิร์สนี่ ท่านเฟิร์สอยู่โปรดเกศเชษฐาราม ต๋อนนี้เถิงอลาสก้าละก้า อย่าลืมพกปูกิ๋นปูเน่อ ท่านเฟิร์สนะ อันนี้ก็คือเป๋นสหายธรรมจากต่างแดน เปิ้นอยู่ปู๊นอเมริกาปู๊น แต่อาตมาภาพนี่อยู่ตี้ Thailand Land of Smile ท่านเฟิร์สจะมาเมื่อไหร่ก็บอกนะ เดี๋ยวจะไปฮับตั๋วมาแอ่วละปูนเนาะ มากิ๋นลำไย ลำไยคือละปูน ละปูนคือลำไย กิ๋นแล้วสบาย ตรวจแล้วเจอเบาหวานแน่นอนเลย อันนี้แซวท่านเฟิร์สเน่อ เปิ้นอยู่ปู๊นอลาสก้า ก่ำลังหนาวเหน็บอยู่เนาะ แล้วก็คุณโยมสุภัทราบอกว่าแชร์แล้วเจ้าค่ะ บอกว่ามาแล้วเน่อ ตุ๊เจ้ามาแล้ว โยมแม่ไหวพาพินี แม่เกสร นามแก้วเนาะ โยมแม่สมบูรณ์มาจ๊ะจากเมืองฝาง เมืองฝางยังหนาวอยู่ก่อ อู้เรื่องความหนาว ศรัทธาญาติโยมตังหลาย กรมอุตุนิยมวิทยาเปิ้นบอกว่าจะมีฝนตกเน่อ แล้วอากาศจะหนาวลงแถม ฉะนั้นใผจะไปฟั่งเก็บเสื้อหนาว ผ้าตุ้ม ผ้าตวบ ผ้าห่มเตื้อ หื้อซักไว้ก่อน รับรองได้ใจ๊แน่นอน วันนี้ก็ครึ้มฟ้าครึ้มฝนมาปอสมควรแล้ว โยมปี้อ่องจะไปฟั่งเก็บเข้าใส่ตู้เต๊อะเน่อ เสื้อกันยาว เสื้อแขนยาว เสื้อกันหนาวนะ เอาเตรียมไว้หั้นก่อน โยมแม่ปุ๊ อันนี้จากสันต้นมือเนาะ เอา อาตมาภาพก็ได้ติดต๋ามเฟซบุ๊กโยมแม่ปุ๊ เปิ้นก็บอกว่า โอ้ ต๋อนนี้เปิ้นมีน้ำหอมกลิ่นคาร์เนชั่น น้ำหอมกลิ่นคาร์เนชั่นเนี่ย ดมอยู่นะ โยมแม่สมบูรณ์บอกว่าฝางหนาวแล้วเจ้านี่ โอ้ หนาวมาหนาว กึ๊ดเอาเต๊อะ มะขามข้อเดียวฝักงอล่องง่องเนาะ โยมแม่ผ่องชวีปาลี อันนี้จากตางบ้านธิปู๊นเน่อนี่นะ แม่เลี้ยงใหญ่บ้านธิ โยมแม่ผ่องชวีปาลี แล้วก็โยมแม่ไหวพาพินีบอกว่า ท่านด็อกเตอร์เจ้า ปี๋ 68 สว ได้ไปหาหมอ บ่ต้องก้าฝ่า สว แม่ไหวพาพินีเน่อ ตจ ก็ได้ไปหาหมอ ตจ ก็คือตุ๊เจ้าเนี่ยเนาะ โยมสุพิษเรือนมูล สาธุอนุโมทนาโยมแม่สุพิษเรือนมูลเน่อ ตี้ได้เข้ามาชมรายก๋านละ ท่านเฟิร์สมากำเดียวหายแซ็บ FC 2 วิแถมละ แล้วก็โยมอุ่นลุงปอย แล้วก็ป้าส่ง สาธุ นี่ แม่ปุ๊บอกว่าติดต๋ามรายก๋านอยู่เน่อเจ้า สาธุ อันนี้เปิ้นอยู่ในทุ่งลาเวนเดอร์เนาะ เป๋นตี้ข่อยเปิ้นเนาะ โยมแม่เกสร ไหว้สาเจ้า เจริญปอน สาธุอนุโมทนา ตี้เฮาต้านตังหลายได้เข้ามาในรายก๋านเนาะ ณ ปัจจุบันนี้ต้องส่งก๋ำลังแรงใจ๋ไปหื้อทัพหน้าเน่อ ปี้น้องตำรวจทหารตี้เปิ้นอยู่ทัพหน้า บ่ว่าจะเป๋นทหารทุกเหล่าทัพ ทหารตระเวนชายแดนเนาะ หื้อมีขวัญและก๋ำลังใจ๋ คนตี้อยู่เบื้องหลังเป๋นขวัญและก๋ำลังใจ๋หื้อ แล้วก็ส่งก๋ำลังใจ๋หื้อกับปี้น้องชาวไทยตี้เปิ้นอยู่ในชายแดน ก็ขอหื้อปลอดภัยเนาะ เหล่าทหารหาญเปิ้นจะคุ้มครอง เปิ้นจะปกป้องแผ่นดินไทย เฮาก็ส่งก๋ำลังแรงใจ๋ไปหื้อปี้น้องเหล่าทหารหาญของไทยเฮาเนาะ ได้ปกป้องอธิปไตย ปกป้องผืนแผ่นดินไทย อาตมาภาพหลายๆ คนบอกว่า ต้านสนับสนุนหื้อเกิดสงครามกา อาตมาภาพบ่ได้สนับสนุนหื้อเกิดสงคราม แต่อาตมาภาพหื้อก๋ำลังใจ๋ทหาร ตี้เปิ้นปกป้องแผ่นดินไทย กำว่าปกป้องเนี่ย มันหมายความว่าเฮาบ่ใจ้ไปรุกราน เฮาบ่ใจ้ไปทำร้ายเปิ้นหรอก เฮาปกป้อง เฮาอยู่บ้านเฮาเอี้ย ศรัทธาญาติโยมตังหลาย เหมือนคนจะมาหินขว้างเข้าบ้านเฮา เฮาก็ต้องปกป้องบ้านเฮาก่อเนาะ เฮาก็ส่งก๋ำลังใจ๋ไป มาแล้วเน่อ อันนี้ครูบาปุ้น ต้นผึ้งเหมืองง่า แดนถิ่น ถิ่นวิมานเน่อ วิหารเปิ้นงาม ศรัทธาญาติโยม ดังออกในธรรมพระเวสสันดร ชดช้อย วิหารตึงจังหวัดละปูนเจียงใหม่ มีวิหารต้นผึ้งนะ นกกาแก๋บ่มี ศรัทธาญาติโยม เพราะว่าหยัง เพราะว่านกกาแก่บ่ฮู้จะเข้าตางใด เปิ้นมีลวดมีลายหมดอะ มีความงดงาม ไปแอ่วผ่อเต๊อะ วิหารเปิ้นเสี้ยงเป๋นร้อยกว่าล้านปู้น งามขนาดเน่อ คุณโยมแม่ดวงจันทร์ ปวนสิงห์ สาธุเจ้า คุณโยมคำเมือง นมัสการท่านด็อกเตอร์ อนุโมทนา โยมแม่คำเมืองเต๊อะเนาะ ตี้ได้ร่วมบุญกุศลกับอาตมาภาพเน่อ โอ้ ไปฮับปริญญาเอก ศรัทธา อาตมาภาพปาป้อปาแม่ไป ป้อแม่อาตมาภาพเปิ้นใค่หันทะเล ทะเลก็มีชีวิตอะ แม่อาตมาภาพ 71 ปี๋แล้ว บ่เกยหันทะเลสักเตื้อ อาตมาภาพตั้งใจ๋ว่าจะปาเปิ้นไปแอ่ว ยามตี้เปิ้นเนี่ย ยังฮู้ยังหัน ยังฮับฮู้ได้ เพราะว่าแม่อาตมาภาพเนี่ยก่ำลังเริ่มเนาะ เป๋นหลงๆ ลืมๆ แล้วก็ต้องฮับก๋านฮักษา อาตมาภาพก็อยากจะหื้อ ในขณะตี้เปิ้นยังฮับฮู้ เปิ้นยังสัมผัสอะหยังได้เนี่ย ก็ใค่หื้อเปิ้นได้มีความฝัน แล้วก็ได้หันทะเลตังตี้เปิ้นได้ตั้งใจ๋เนาะ อาตมาภาพก็ปาป้อปาแม่ปาปี้ปาน้อง ปาพระสงฆ์สามเณรไป ก็มีความสุขดี แต่แม่อาตมาภาพนี่เปิ้นก็ยังว่านั้นนะ หลงๆ ลืมๆ ก็เริ่มตี้จะต้องได้ฮับก๋านฮักษา เปื้อตี้จะบ่หื้อได้หลงได้ลืม บ่หื้อได้เป๋นโรคอัลไซเมอร์ เป๋นโรคคนเฒ่าคนแก่เนาะ ศรัทธาญาติโยมตังหลาย แม่เลี้ยงวนิดา บิวตี้ อันนี้จากบ้านวังผาง ความงามก็เสริมเนาะ ความหวานก็ใส่ แป๋งอาหารของหวานของคาวได้หมดเนาะ แม่เลี้ยงวนิดา บิวตี้ นี่นะ โอ้ คราวแล้วเปิ้นแป๋งมาลำเนาะ ได้กิ๋นแหมรอบเดียวหายแซ็บ แซวบ่ดายเน่อนี่ รายก๋านเฮาปิ๊กมาแล้ว อยู่กับความสนุกสนาน อยู่กับความม่วนงันสันเล้า กับรายก๋านของเฮามีทั้งเนื้อหาสาระ แล้วก็ความบันเทิง มีนิมิต ศรัทธาญาติโยมเนาะ อ๋อ มาแล้วคุณโยมสุดารัตน์ เจือจาน มาแล้ว นี่คุณโยมแมว โยมสุภัทรา นี่เปิ้นบอกแชร์ให้กัลยาณมิตรหมดแล้วเจ้า เนี่ยศรัทธาญาติโยมจ้วยกั๋นแชร์รายก๋านธรรมะเน่อ เออ แชร์ไปเต๊อะ เขาผ่อมาผ่อ เฮาก็แชร์ไปเต๊อะ จ้วยกั๋นแชร์ไปคนละเล็ก จ้วยกั๋นแชร์ไปคนละน้อยเนาะ แม่น้ำสายน้อยรวมกั๋นก็เป๋นแม่น้ำสายใหญ่ รวมกั๋นก็เป๋นมหาสมุทร โอ้ อะหยังตึงบ่กว้างเต้าความสามัคคีเฮาละ แม่หลวงไพนวล เปี้ยวงศ์ มาแล้ว แม่หลวงบ้านหมู่ 7 เปิ้นจะมีงานเข้ากรรมเนาะ บ้านน้ำดิบหลวงหมู่ 7 จะมีงานเข้ากรรม เป๋นก๋านเข้ารุกขมูลกรรมตี้วัดเนาะ 23 เถิง 28 ธันวาคมเนี่ย อาตมาภาพก็จะไปฮ่วมอยู่ 23 เถิง 28 ในเดือนธันวาคม แล้วก็จะมีก๋านถ่ายทอดสดฟังเตสน์ในทุกค่ำคืนเนาะ ใผจะร่วมบุญร่วมกุศลก็ติดต่อกั๋นได้ตี้ท่านปลัดรัตตัญญู ตี้วัดน้ำดิบเนาะ ติดต่อแม่หลวงไพนวลนี่ก็ได้ นี่ ต๋อนนี้แม่หลวงบอกว่าเตรียมพร้อมทุกอย่างแล้ว บ่าฟักหม่นก็เตรียมแล้วเนาะ หยวกกล้วยก็เตรียมไว้แล้วเอ้ยนะ โอ๊ย น้ำมันไขข้อใค่จะเสี้ยง สาธุอนุโมทนาเนาะ โยมทันพิมล สุธรรม นี่จากวังเหนือ ปี้น้องลำปาง นี่มาแล้ว ป้อเลี้ยงศักดิ์สิทธิ์มีไหนฮะล่ะ เออ แล้วก็โยมแหม่มอมรรัตน์ สาธุเจ้าข้า เจริญปอนเน่อ เจริญปอนทุกๆ ท่านเนาะ สัพเพเหระเน่อ ศรัทธาญาติโยมตังหลาย ม่วนงันสันเล้า คุณโยมมะลิ ชาวนาไทย กราบนมัสการเจ้าข้าท่านพระครู เจริญแน่ ป้อเลี้ยงศักดิ์สิทธิ์มาละหันก่อ นี่ทักปุ๊บมาปั๊บ ยิ่งกว่าลัคกี้เฟรมกั๋นนะ แม่ไหวบอกว่า วัดต้านได้ตานข้าวใหม่หรือยัง เดือน 4 เหนือก่อนเน่อ เดือน 4 เป็ง เดือน 4 ขึ้น 15 ค่ำปู๊นก่อน ต๋อนนี้ก่ำลังเดือน 3 จะแฮมเนาะ เดือน 3 แฮม แล้วก็เดี๋ยวจะเดือน 3 ดับ เดือน 4 จะออกแหมอยู่ ใจ๋เย็นๆ ข้าวก่ำลังเกี่ยวกั๋น นี่ แล้วก็โยมชุติมา สาธุเจ้า สาธุ คุณโยมนินิต สาธุเจ้า สาธุ โยมพิมพ์ภัทรา นาเมืองรัก กราบสาธุเจ้าท่าน สาธุตวย โยมเบญญาภา สิทธิวงศ์ 14 มีนา 2529 เนาะ สาธุอนุโมทนา ใน ในวันนี้อาตมาภาพได้เอากำกลอนบทนึ่งเอามาขึ้นรายก๋าน ศรัทธาญาติโยม เพราะว่าจีวิตเฮาเนี่ยใจ้อยู่ได้เพราะใผอื่น ตี้ยัดยืนอยู่มาได้บ่ใจ้ขาเขา ฝ่าวิกฤต ฝ่าปัญหาจีวิตได้ก็ด้วยขาของเรา งานหนักเบาสู้เอาเถิดจักเกิดชัย บทกลอนเนี้ยเนี่ยมันสอนจิตสอนใจ๋เฮา ศรัทธาญาติโยม เปิ้นบอกว่า หลายๆ คนเนี่ยเอาจีวิตไปแขวนไว้กับคนอื่น หลายๆ คนเนี่ยเอาจีวิตไปห้อยไว้ตี้ปากคนอื่น หลายๆ คนเนี่ยเอาจีวิตเนี่ยเอาไปไว้ตี้เปิ้น ทั้งๆ ตี้ตั๋วเฮาเนี่ย ปาเฮาเตียวไปตางหน้า ขาก็ขาเฮา เงินก็เงินเฮา หัวก็หัวเฮา ปากก็ปากเฮา หน้าก็หน้าเฮา นี่ แต่เอาไปห้อยไว้กับคนอื่น ถามว่า คนอื่นเนี่ยมันอยู่กับเฮาได้ 24 ชั่วโมงก่อ คนอื่นเนี่ยมันอยู่กับเฮาได้ตลอดเต๊าเฮาต๋ายก่อ มันมีก้าตั๋วเฮาตังนั้นน่ะ อยู่กับตั๋วของเฮา 24 ชั่วโมง อยู่กับตั๋วเฮาตลอดเต๊าต๋าย ภาษาบาลีเปิ้นว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งของตน โกหิ นาโถ ปโร สิยา ใผจะมาเป๋นตี้เปิ้งของเฮาได้ แม่นก่อ ฮักกั๋นปานจะกลืนนะ โอ้ย มีอะหยังบอกว่า มีสุขร่วมเสพ มีทุกข์ร่วมต้าน ถามว่าปัจจุบันมันมีก่อ น้อย 100 คนจะมีสัก 10 คนจะเถิงว่า เนาะ แล้วคนตี้จะร่วมเสพร่วมต้านกับเฮานี่มีใผ ก็มีตั๋วเฮานี่แหละ แม่นก่อคุณครูชิดชนกเนาะ มีตั๋วเฮานี่แหละ เฮาบ่ต้องเอาจีวิตเฮาไปแขวนไว้กับใผ บ่ต้องเอาจีวิตเฮาไปห้อยไว้ตี้กำปากใผ ถ้าเฮาทำแล้วมันบ่เดือดร้อนใผ บ่เดือดร้อนตั๋วเฮา บ่เดือดร้อนคนอื่น ทำไปเต๊อะ ศรัทธาญาติโยม มีลูกศิษย์อาตมาภาพคนนึ่ง นี่ ก็ถามว่า พระอาจารย์ครับ บ่าเดี่ยวนี้ผมกะว่าจะทำบุญอย่างอี้นะ มีคนบอกว่าบุญใหญ่แบกบ่ไหว อาตมาภาพก็ถามว่า บุญใหญ่แบกบ่ไหวเนี่ย อาตมาภาพบ่เกยหันใผแบกบุญนะ มีก้าคนปีติในบุญ ศรัทธาญาติโยมตังหลาย ถ้าเฮาทำบุญแล้วบ่เดือดร้อนตั๋วเอง ทำบุญแล้วบ่เดือดร้อนคนอื่น มันจะใหญ่เปียงใด เฮาก็ปีติแล้ว บ่มีใผแบกบุญแล้ว กำว่าแบกนี่มันหมายเถิงหนัก มันหมายเถิงภาระ นอกจากว่าทำแล้วเป๋นภาระตั๋ว ทำแล้วเป๋นภาระคนอื่น อันนี้แบกบุญ แต่ถ้าหากว่าเฮาทำแล้วบ่เป๋นภาระใผ เฮามีเงินทำทำ เฮามีเงินหอมหอม เนี่ย อันเนี้ยเปิ้นฮ้องว่าบ่ได้แบก เปิ้นฮ้องว่าปีติในบุญ คนเฮาเนี่ยมันตั้ง เปิ้นฮ้องว่าหยังก่อ มันตั้งแนวความคิดแปลกๆ ทำบุญใหญ่หาว่าแบกบุญเนี่ยเหรอ คือหมายว่าเอาบุญนะ ทำอย่างอันหยังก็ต๋ามเต๊อะ เปิ้นว่าหื้อทำต๋ามก๋ำลังเนาะ ต้าน ผอ.จรัส คำอ้าย ถ้าเฮาทำต๋ามก๋ำลังเฮานี่นะ มันตึงม่วน กิ๋นหื้อปอต๊อง ย่องหื้อปอตั๋ว เปิ้นว่า กิ๋นหื้อปอต๊อง จะไปกิ๋นนักล้ำไป ผ่อแล้วคนใดกิ๋นอิ่มล้ำไป กิ๋นนักล้ำไป ต๋ามใจ๋ปากล้ำไป อยู่บ่ใจ้ม่วน อยู่ไหนเป๋นไข้เออะ ไข้ฮาก ไข้โตน เออ เดี๋ยวก็เซาะหายาอีโน เดี๋ยวก็เซาะหายาธาตุน้ำแดง เดี๋ยวก็เซาะหายาธาตุน้ำขาว ต๋ากระต่ายบิน โป้ อ๋อ มันบ่ใจ้ม่วน กิ๋นแล้วกั๊ดต๊องมันบ่ใจ้ม่วน เนี่ย กิ๋นหื้อมันปอต๊อง หื้อมันปออิ่มปอละ ถ้าคนกิ๋นอิ่มนี่จะนอนอุ่น ถ้าคนกิ๋นนักล้ำไปนี่มันจะเป๋นอึงยึอึงยึงเนาะ เหมือนในธรรมตี้ต้านกัณฑ์มหาราช ในธรรมของปู่พราหมณ์เฒ่าจูจกหั้นนะ โอ้ อาตมาภาพเดี๋ยวว่างๆ จะเอามาอู้หื้อฟัง กิ๋นหื้อปอต๊อง ย่องหื้อปอตั๋ว แต่งหื้อมันปองาม จริง ไก่งามเพราะขน คนงามเพราะแต่ง แต่สังเกตว่าถ้าหากว่าแต่งงามก็งามนะ บางคนแต่งงามงาม แต่บางคนมันใค่ล้ำขาวไปหน่อย ใค่ล้ำขุ่มไปหน่อย โอ้ ธัมโมสังโฆ เขียนคิ้ว เขียนแล้วเขียนแหม เขียนแล้วเขียนแหม เขียนไปเขียนมาคิ้วยังป่ามายาลาบนี่เนาะ เออ คิ้วยังป่ามายาลาบนี่อะ เฮาเขียนหมอกปองาม แต่งหื้อปอต๊อง กิ๋นหื้อปอต๊อง ย่องหื้อปอตั๋ว อันเนี้ย เฮาก็มีความสุขลู เนาะ ทำอะหยังหื้อมันปอตั๋ว ทำอะหยังหื้อมันปอก๋ำลัง เฮาก็มีความสุขลู และเฮาบ่ใจ้ไปเดือดฮ้อนใผนี่เนาะ คุณโยมแม่สุทัศน์เนาะ เฮาบ่ใจ้ไปเดือดฮ้อนใผนี่ เฮาทำเฮาได้อะ ไอ้คนตี้มันบ่ทำ มันมาแต่งอันนั้น แต่งอันนี้ แต่งอันนั้น แต่งอันนี้อีก มันอิจฉาเฮานะกะ มันมีปัญญาทำได้อย่างเฮา เฮาบ่ต้องไปว่าหื้อมันนะ เอ็นดูมัน นี่ ฉะนั้น เฮายืนหยัดอยู่มาได้ใจ๊ขาเขา ฝ่าวิกฤตชีวิตได้เพราะขาเฮา งานหนักเบาสู้เอาเถิด จะเกิดผลเกิดชัย อันนี้เป๋นสิ่งตี้ทำหื้อเฮาต้านตังหลายนั้นนะ สอนจิตสอนใจ๋ตั๋วเก่า จะไปเอาเขาว่า จะไปเอาเขาว่า จะไปเอาเขาว่านักล้ำไป หมู่ตี้เอาเขาว่ามีอย่างเดียวเนาะ หมู่ตี้เอาเขาว่ามีอย่างเดียวนั่นนะ ก็คืออัน หมู่ชอบสบาย เอาเขาว่า จะหยังก็เอาเขาว่าเนี่ย เอาบ่ได้ ถ้าเอาเขาว่าแต๊ อย่างปากมันว่าอย่างแควนกะ ไปเปิ้นไปประชุมไปก็ เอาเขาว่าเต๊อะเอ แล้วเถิงเวลาปุ๊บเอาล่ะ ข้าว่านะมันบ่ถูก มันต้องเป๋นอย่างอี้กะ มันต้องเป๋นอย่างอั้นกะ อันนั้นบ่ได้ ตุ๊นี่ก็ว่าล้ำไห้ล้ำเหลือไป อันนี้ก็บ่ถูก อันนั้นก็มันนี่ อันนี้ก็มันนั่น เวลาเปิ้นฮ้องประชุม เอาเขาว่าเอ ใค่ได้เอากำเปียวมาปิดปากเหียกำเนาะ อันเนี้ย หื้อเฮาเนี่ยได้พิจารณาสิ่งต่างๆ เหล่าเนี้ย ศรัทธาญาติโยม มันเป๋นความจริง มันเป๋นความจริงแม่นก่ออ้อ คนใดกึ๊ดว่าตี้อาตมาภาพอู้มันเป๋นแต๊ มันเป๋นความจริง กดไลก์หื้ออาตมาภาพลอ เนาะ มันตึงมีเหียกู้ตี้กู้ตางนะ คุณโยมณัฐมนต์ สมสิงห์แก้วเนาะ ฉะนั้น ขาเฮาเนี่ยสำคัญ จะปาเฮาฝ่าฟันวิกฤตก็ขาเฮาเนี่ย บ่ใจ้เป๋นปากเขา เขาบ่ใจ้จ้วยเหลือเฮาได้กู้เรื่องลู เขาบ่ใจ้อยู่ตวยเฮาได้ 24 ชั่วโมงลู เนาะ ขนาดว่า โอ้ คนนี้จ้วย จ้วย จ้วย เถิงตี้ เถิงเวลาก็ปิ๊กไปแล้วของมันแล้ว มันก็มีก๋านมีงานมันอยู่ อันเนี้ยมันเป๋นสิ่งตี้สำคัญ ศรัทธาญาติโยมตังหลาย ชีวิตเรา เราลิขิต บ่ใจ้ชีวิตเราเขาลิขิต แล้วเฮาจะเอาความสุขไหนมา ถ้าชีวิตเราเขาลิขิต เอาความสุขไหนมาเนาะ โยมแม่อรวรรณเนาะ โยมวนิดาแก้วตาคำ โยมปี้กิ่งปันดอน จะเอาความสุขไหนมา ถ้าชีวิตเรา เราลิขิตเนี่ย เฮามีความสุขกะ เนาะ โยมปี้อ๋องเนาะ ถ้าเฮาเยียะไฮ่ใส่สวนเนี่ย ปี้อ๋องจะใส่น้ำวันนี้ ปี้อ๋องจะใส่ปุ๋ยวันนี้ บางคนก็ จะไปใส่หยังวันนี้ มันบ่ใจ้ได้อันนั้น มันบ่ใจ้ได้อันนี้ โห ใค่หัน ใค่หัน ใค่หันต๋ำฮามัน ตี้มันมาว่าหื้อเฮาเนี่ยนะ หน่วยจะออกแถวฮากปู้นกะ หน่วยมันจะห้อยแถวสายไฟฟ้าปู้นกะ เนี่ย โอ้ ทำไปเต๊อะ อันใดตี้มันสุขเฮาสุขเขา อันใดตี้มันบ่เดือดร้อนเฮาบ่เดือดร้อนเขา ทำไปเต๊อะ ศรัทธาญาติโยม เนาะ เฮากิ๋นก็เฮาอิ่มอะ อ๋อ บ่ใจ้ว่าเขากิ๋นแล้วเฮาอิ่มบ่ได้ เฮากิ๋นเฮาอิ่ม เฮาหลับเฮาสบาย อันเนี้ยสิ่งตี้สำคัญ แล้วแถมบทกลอนนึ่ง อันนี้ฝากไว้ เปิ้นบอกว่า อดทนไว้ในคราวยากลำบาก เข้มแข็งจากความอ่อนล้าตี้ถาโถม สู้ฝ่าฟันอุปสรรคตี้จู่โจม สุขจะโน้มเข้าใกล้ไม่ช้านาน กำกลอนเนี่ยเปิ้นฮ้องอดเปรี้ยวไว้กิ๋นหวาน อดเปรี้ยวไว้กิ๋นหวาน อดทนไว้ในคราวยากลำบาก เข้มแข็งจากอ่อนล้าตี้ถาโถม เฮามาผ่อคนสมัยแต่ก่อนเนี่ย เอาตี้ฟังรายก๋านอาตมาภาพเนี่ย แต่ก่อนนี้อิดก่อ เยียะไฮ่ใส่สวนอิดก่อ เยียะไฮ่ใส่นาอิดก่อ คน 70 ป๋ายขึ้นไป 80 ป๋ายขึ้นไป แบกผักแบกไม้ แบกเปียด ศรัทธาญาติโยมตังหลายเนาะ บ่ใจ้มีเครื่องทุ่นแรงอย่างบ่าเก่า ตี๋ข้าวกะปอดต่อป้นอยู่ก๋างต้งก๋างนา มีคุตี๋ใส่คุ บ่มีคุตี๋ใส่ไหน บ่มีคุก็ตี๋ใส่ผ้าเต็นท์หั้น ถ้าเป๋นวัฒนาก๋านมาหน่อย อย่า โอ้ มันตึงตุ๊กข์ยากลำบาก นี่ ถ้าหากว่าเป๋นตังวัดรัศมีธรรมาราม ต้านด็อกเตอร์ พระมหาธนวุฒินี่ โอ้ อันนี้เปิ้นสบายเนาะ แต่กว่าจะสบายก็ลำบากมาก่อน ต้านอาจ๋ารย์ เปิ้นก็บอกว่าลำบากมาก่อน อันนี้ต้านอาจ๋ารย์ธรรมวิวัฒน์นี่ จากวัดตะลุกเนาะ โอ้ วัดตะลุกนี่กว่าจะงามบ่าเดี่ยวนี้ได้ก็เต้านักแก่พ่อง แต่ว่าต้านอาจ๋ารย์เปิ้นมีก๋ำลังดี เป๋นป๊อปอายเนาะนี่นะ เออ เป๋นป๊อปอายนะ คนเฮาเนี่ย ตุ๊กข์มันก็มาก่อนสบาย ศรัทธา ตุ๊กข์นี่มาก่อนสบาย ป้อแขวงว่า ถ้าหากว่าลำบากเมื่อหนุ่มเนี่ย มันจะสบายเมื่อยามเฒ่า ถ้าหากว่าสบายเมื่อยามหนุ่ม มันจะไปกลุ้มเมื่อยามเฒ่า คนเฮาก็เหมือนกั๋น มันตุ๊กข์เฮาก็อดเอาก่ะ มันอ่อนล้าเฮาก็หื้อก๋ำลังใจ๋ตั๋วเก่าเอา จะไปอ่อนแอ อ่อนล้าได้จะไปอ่อนแอ สู้ฝ่าฟันอุปสรรคตี้จู่โจม สุขจะโน้มเข้าใกล้ไม่ช้านาน หน่วยไม้เฮาฮักษาไปเต๊อะ เฮาผ่อกับมะม่วงออกมาก็ห่อแล้ว บ่ากองมันสุกมา มันลำอย่างมะม่วงตี้ห่อนะ ไอ้หมู่ตี้บ่ได้ห่อ แมงเจาะแมงกิ๋น นี่ แมงวันทองเจาะกิ๋นหมดอะ คนเฮาก็เหมือนกั๋น เอาความเข้มแข็ง ความอดทนนะ มาห่อหุ้มจิตใจ๋ มาห่อหุ้มร่างก๋าย ใผพ่องมันบ่ตุ๊กข์อ่ะ คนใดบ่ตุ๊กข์ยกมือลอ แน่ บ่มีลอ ไหนคนใดตี้ตุ๊กข์มาก่อน ลองกดหัวใจ๋ลอ บ่าเดี่ยวนี้ก็ยังตุ๊กข์อยู่ หลายๆ คนนี้ก็ยังตุ๊กข์อยู่ เปิ้นฮ้องว่า ต ต ต ก่ะ สาม ต อี้หยัง แต่อาตมาภาพบ่เจื้อว่าทุกคนจะมีสาม ต สาม ต คืออะหยังอ้อ เออ สาม ต คืออะหยัง อาตมาภาพมันต้องมีวางนึ่งตี้มันจะสุขสบาย สาม ต คืออะไร ตุ๊กข์เต๊าต๋าย แต่อาตมาภาพกึ๊ดว่ามันต้องมีช่วงตี้ชีวิตจะได้พัก มีช่วงตี้ชีวิตของเฮาเนี่ย มันจะได้สบาย เพราะว่ากำว่าสบายของเฮาคืออะหยัง มันต้องนิยามกำว่าสบายกับกำว่าตุ๊กข์ก่อน มันต้องนิยามกับกำว่าสบายกับกำว่าตุ๊กข์ นี่ กำว่าสบายของเฮาเนี่ย มันเถิงแค่ไหนเถิงจะว่าสบาย นี่ บางคนก็บอกว่า โอ้ ถ้าได้นอนก็สบายละอย่า บางคนบอกว่า เออ ถ้าได้แอ่วก็สบายละอย่า บางคนละอย่าง บางคนบอกว่า โอ้ ถ้าบ่ได้เยียะกะหยังสักอย่างนี่สบาย ถามว่าบ่ได้เยียะหยังสักอย่างมันมีความสุขก่ออ้อ หลายๆ คนน่ะ นั่งนั่งนอนนอน นั่งนั่งนอนนอนน่ะ ถามว่ามีความสุขก่อ ถ้ามันมีความสุขเขาจะจ่มต๋อนโควิดเยียะใด เออ ต๋อนโควิดเปิ้นหื้อกักตั๋ว เดือด อสม. ได้แม่เป๋นเจ้า เดือดหมอนี่แม่เป๋นนาย เนี่ย เพราะว่าหยัง เปิ้นหื้อกักตั๋ว 15 วัน เปิ้นหื้อกักตั๋ว 7 วัน จ่มจ่มค้างค้าง บ่ได้ฮิห้ำตำสร้าง บ่ได้หยังสักอย่าง งองแงงงองแงงงองแงงเนี่ย ใผว่าอยู่บ่ดายแล้วสบาย ศรัทธาญาติโยมตังหลาย คนเฮามันต้องได้ทำ อย่างน้อยทำก๋านทำงานนั่นโน่นนี่พ่อง เนี่ย มันต้องนิยามว่ากำว่าสบายของคนเฮานี่มันคืออะไร แล้วกำว่าตุ๊กข์ของคนเฮานี่มันคือหยัง บางคนก็ โอ้ จีวิตก็ยังมาตุ๊กข์แต๊ตุ๊กข์ว่า อันล้ำเหลือ โอ้ สะปะตุ๊กข์ ตุ๊กข์ร้อยแปด มาค่อนกูนี่หมด โอ๊ย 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 แล้วฮู้อย่างใดว่าตุ๊กข์ร้อยแปดมาค่อนตี้มันหมด มันยังมาไปเหลียวผ่อคนตี้ตุ๊กข์แล้วมันยังมีอะ อันนี้มันยังแควนกับฝนตกก็เข้าฮ่มเนี่ย อันนั้นฝนตกก็เข้าฮ่มก็บ่ได้อะ โอ้ ศรัทธาญาติโยมตังหลาย กำว่านิยามของคนเฮาเนี่ย ความกึ๊ดของคนเฮามันบ่เต้ากั๋น สุขก็บ่เต้ากั๋น ตุ๊กข์ก็บ่เต้ากั๋น ฉะนั้น อะไรตี้เฮากึ๊ดว่ามีเป๋นความสุขของเฮา อันนั้นแหละก็คือเฮาเป๋นความสุขละ เฮาบ่ต้องเอาตั๋วเฮาไปเทียบกับคนอื่นเน่อ ถ้าเอาตั๋วเฮาไปเทียบกับคนอื่นเนี่ย เฮาจะมีความสุขแน่นอนนะ อ๋อ อันนั้นมันยังหล่อแต๊หล่อว่า ไอ้ตั๋วนั้นยังงามแต๊งามว่า มาผ่อเฮาน่ะ เฮ้ย มันยังบ่งามบ่ดีอะ ตี้จริงเฮาอยู่คนเดียวเฮาจัดงามอะ ศรัทธา เนาะ แม่หลวงสายฝนเนาะ เฮาอยู่คนเดียวเฮาก็จัดงามลอ แล้วเอาไปเต๊ะกับคนหั้น เอาไปเต๊ะกับคนนี้อะ เออ ผ่อหั้นลอ อ๋อ เปิ้นยังอยู่บ้านหลังใหญ่หลังงาม ผ่อหั้นลอ รถเปิ้นยังงาม ผ่อหั้นลอ ผ่อหั้นลอ ตี้จริงบ้านตั๋วก็อยู่ได้ ฝนตกก็บ่ใจ้เปียะ แดดออกก็บ่ใจ้ฮ้อนลอ ถึงแต่เป๋นบ้านน้อย แต่ว่ามีความสุขอะ เพลงเปิ้นว่าใดก็ บ้านน้อยหลังนี้สุขีเสียจริง อย่า แล้วก็ตี้เหลือก็ฮ้องต่อคนเดียวเต๊อะ เนี่ย ศรัทธาญาติโยมเนาะ ชีวิตเฮามันนิยามต่างกั๋น อย่างแม่ปุ๊บอกว่าเสียงสดใสดีแล้วเน่อเจ้า แม่นละ อาตมาภาพปิ๊กมาสดใส ไปหาคุณนายวันเพ็ญเมื่อมา เอา วันนั้นผ่อจากกล้อง ฟังเสียงเนี่ย ฮ้อ จ๋ำความได้ แปลว่าคุณนายแม่อาตมาภาพสะดุ้งน้ำทะเลเมื่อย ศรัทธาญาติโยมตังหลาย อาตมาภาพก็โทรไปหาเมื่อแลงนี่ แม่ แม่เป๋นนักก่อ แม่อาตมาภาพบอกว่า เป๋นบ่นัก เป๋นคนเดียว เป๋นมาลายเป๋นคนเดียว ฉะนั้นอดทนไว้ อดทนไว้ ชีวิตของเฮาเนี่ย มันตึงได้ใจ๊กับเนี่ย แน่ๆ อาตมาภาพนี่ใจ๊กู้วันนี่อดทนเนี่ย ถามว่า เป๋นตุ๊เจ้า อันยังต้องได้อันนั้นอันนี้ ต้องอดทนอยู่ก่านี่ อาตมาภาพก็บอกว่า โห ก็อดทนก่า เฮาบ่ใจ้เป๋นอรหันต์นี่ อาตมาภาพก็ต้องอดทนต่ออะหยัง ต้องอดทนต่ออะหยังตี้มันเข้ามาตังหูตังต๋า บางอย่างอาตมาภาพก็ต้องปรับแก้ปรับไข นี่ ไขโยมมันตื้นขวายกะ อาตมาภาพก็ไปเดือดมันเหียหน้อย ขะใจ๋ตื้นแล้วแต่งเนื้อแต่งตั๋วไปโฮงเฮียนเอีย เณรทำความสะอาดหั้นมันบ่สะอาดกะ อาตมาภาพก็ เณร มานี่ มาทำความสะอาดนี่ อาตมาภาพก็ลงไปทำตวยมัน สูเขายังบ่ล้างห้องน้ำก็เดือดหื้อมันพ่องเนาะ โอ้ ก็มันอี้ เฮาบ่ใจ้อรหันต์ เฮาก็เดือดพ่องนะกะ แต่ว่าเฮาติเปื้อก่อ เฮาว่าเปื้อหื้อเขาได้มีความกระตือรือร้น หื้อเกิดอะหยัง หื้อเกิดความมีวินัยลูก ศรัทธาญาติโยมตังหลาย หื้อเกิดความมี นั่นน่ะ เนี่ย คนเฮาบางทีบางครั้งบอกว่า กำนิยามมันเหมือนกั๋น ฉะนั้นเอามาฝากหื้อศรัทธาญาติโยมตังหลาย สองบทกลอนกั๋นนะ ในวันนี้นะ สองบทกลอน ในบทกลอนแรก อาตมาภาพเอาบทกลอนในเรื่องของก๋านตี้เฮานั้นเนี่ย หื้อมีความภูมิใจ๋ในตั๋วของตั๋วเอง ตั๋วก็ตั๋วเฮา ขาก็ขาเฮา เนาะ เงินก็เงินเฮา เฮาจะกิ๋นหยังก็จ้างเฮา เฮาจะลาบกู้วันมันก็เป๋นเรื่องของเฮา หื้อกำไรชีวิตกะเนาะ เยียะก๋านมาหื้อกำไรชีวิต หื้อเล็กๆ น้อยๆ ปอหื้อเฮาเกิดความสบายอกสบายใจ๋ กิ๋นอิ่มนอนอุ่น หุ้นบ่เกี่ยว ใผจะว่าใดต๋ายจ้างเขา เนี่ย หื้อภูมิใจ๋ในสิ่งตี้เฮาทำ งานหนักงานเบา ได้นักได้น้อยบ่เกี่ยวกั๋น นี่ โอ้ เปิ้นจะทำงานได้เดือนเป๋นล้านก็จ้างเปิ้น แต่เฮาทำเดือนได้เป๋นวันละ 100 วันละ 10 วันละ 20 แต่เฮามีความสุขเนาะ โยมแม่ทองพูนเนาะ เฮามีความสุขจ้างมัน เนี่ย กำกลอนตี้สอง เปิ้นหื้ออดทนเข้าไว้ ทุกคนก็มีอุปสรรคปัญหา หื้ออดทนเข้าไว้ อดทนอย่างเดียวนั้นน่ะ มันตึงชนะกู้สิ่งกู้อย่างนะ ใผพ่องบ่มีปัญหา ใผพ่องบ่ตุ๊กข์ ตุ๊กข์หมด แต่ผ่านมาได้เนี่ย โอ้ สุดยอดแล้ว เฮาผ่านมากี่เรื่อง ผ่านมากี่ราวแล้ว เฮาผ่านมากี่ปี๋แล้ว ศรัทธาบางคนผ่านมาจ๋น 50 ปี๋ 60 ปี๋ 70 ปี๋แล้ว บางอาตมาภาพนี่ผ่านมา 40 กว่าปี๋เนี่ย เจอมาเป๋นบ่ฮู้ 400 4,000 400,000 เรื่องเนาะ เฮาก็ยังผ่านมาได้ ศรัทธาญาติโยมเฮา ผ่านเรื่องราวร้ายๆ มาบ่ฮู้กี่ครั้งแล้ว เฮาก็ยังผ่านได้ โอ้ ปัญหาต่อไปแค่นี้ มันมีปัญหา ดีดเขี้ยวใส่มันเลย ปิ้งเลย ปุ้น เขี้ยวบั้ง ดีดเขี้ยวใส่ปัญหาเลย ปัญหานักเหลือมึง กูก็ได้ผ่านมาแล้ว มึงนี่แค่ปัญหาน้อยๆ เฮ้อ บ่ได้กิ๋นกูหรอก ดีดเขี้ยวใส่มันเลย แล้วเฮาก็ฝ่าฟัน ฝ่าวิกฤต ฝ่าปัญหานั้นไปหื้อได้ ด้วยอะไร ด้วยตั๋วเฮาเนี่ย มันสมอง สองมือ หนึ่งกำลังใจ๋ แล้วก็พกเอาความมั่นใจ๋ เตียวฝ่าฟันป่าโขป่าหนามนั้นไปหื้อได้ ด้วยความอดทน แล้วก็ตั้งความหวังนี้ไปหื้อได้ อาตมาภาพเจื้อว่า โอ้ หน่วยไม้ตี้มันสุก มันหอม มันหวาน เฮาประคบประหงมมันนี่นะ มันหอม มันหวาน ชีวิตเฮาก็เหมือนกั๋น ถ้าเฮาดูแลหื้อมันดี เอาขันติ เอาความหื้อก๋ำลังใจ๋ห่อหุ้มได้ อาตมาภาพจะว่า โอ้ ความตี้เฮาสามารถตี้จะไปหาความสุขสมหวัง หวานแน่นอน หวานแน่นอน หวานจ๋นเบาหวานขึ้นบ่นะ หวานจ๋นเบาหวานขึ้นบ่เนาะ นี่ก็ฝากไว้สองบทกลอนเน่อ ถาแลม ถาแลม ถาแลมเนาะ จบไปละ หมดเวลาละ เหลือ 4 นาทีบ่ดาย ถาแลม ถาแลม แถม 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 เดิ็กละ เถิงว่าไปเลยอะ โยมคงเดชรัตนพงศ์เนาะ สาธุ อนุโมทนา โอ้ โยมแม่บัวคำพิลึกมาแล้วฮะ แม่จันทนี คุณแม่รีเนาะ แล้วก็คุณโยมสุธรรม สาธุ แม่วันเพ็ญ กันทวงศ์ อี้กะเนาะ รายก๋านนะ ก็มาแล่มแต้มแต๊พ่องเอ๊ะกะ วันนี้ลุงใจ๋กับไอ้แซมบ่ได้มาเน่อ เพราะว่า โอ้ วันนี้ไปรายก๋านรายงานเสียงแหบเสียงแห้งเนาะ โอ้ จะเหมือนสายัณไปติ๊กๆ อะ คุณโยมสุภัทรา 111 บุญรักษาเจ้าข้า สาธุ อนุโมทนาเน่อ ใผมีหยังจะอู้จะจ๋ากั๋นก็หาเนาะ ท่านอาจ๋ารย์ธรรมวิทย์บอกว่า หวานแต๊หวานว่า หวานขนาดละเนาะ หวานเหลือป่าหวานกว๊านพะเยาก่อน สาธุอนุโมทนา มีใผจะแลกเปลี่ยนกั๋นอู้จ๋าปราศรัย แหม 3 นาทีสุดท้ายก็ได้เน่อ อย่าลืมเน่อ เฮาจะมีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. นะ มาสวดมหาจักรพรรดิข้ามปี๋ตวยกั๋นตี้วัดโบสถ์น้ำดิบเนาะ ตี้วัดโบสถ์น้ำดิบ เฮามาสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. กั๋น ใผตี้บ่ได้มาก็ดูไลฟ์สดเน่อ ใผตี้ได้มาก็มาเน่อ โอ้ อาตมาภาพเตรียมไว้หมด น้ำพริกแคบหมู ปลาทู ผักนึ่งเนาะ พริกเกลือเฮือด่าง ผักไม้ไส้เคือ โอ้ ผลหมากรากไม้ มะฟัก มะแฟง ฟักแฟง แตงโม ชโย โฮหิ้ว เตรียมไว้เลี้ยงศรัทธาญาติโยมต้านตังหลายเน่อ ก็มาร่วมกั๋นไหว้พระสวดมนต์ตี้วัดโบสถ์น้ำดิบปู้นนะ สิ้นปี๋ไหว้พระสวดมนต์ข้ามปี๋ 4 ทุ่มปู้นนะ ศรัทธาญาติโยมตังหลายเนาะ เฮาก็จะเริ่มกั๋นนะ มาเจ๊าล้ำก็บ่ฮู้จะเอาหยังมาสวดแต๊ ท่านอาจ๋ารย์ธรรมวิวัฒน์เนาะ บางวัดก็นัดศรัทธามาเป๋น 6 โมงอย่า โอ้โห จะสวดหยังล้ำเหลือ อันนี้ 4 ทุ่มปู้นนะ 4 ทุ่มก็เริ่มหน่องแน่ง หน่องแน่ง หน่องแน่ง ก็จะได้ประชาสัมพันธ์แล้ว เอาละ ศรัทธาญาติโยมตังหลาย ถ้าจะบ่มีใผแล้วแจ๊ะ บ่มีใผแล้วเด้อ บ่มีใผก็จะลารายก๋านก่อนเนาะ เอาไว้ดูแลส่วนไลฟ์สดนะเจ้าข้า เนี่ย ห้ามหลับละกั๋นเน่อ คุณโยมสุภัทรา เนาะ 4 ทุ่มนะ เฮาก็จะไลฟ์เป๋นระยะ ระยะ ระยะไปเนาะ ถ้าไลฟ์ตลอดเวลา โทรศัพท์มันจะไม่ไหวนะ แล้วมันจะระเบิดโบ๊มใส่หน้าอาตมาภาพนะ จะก๋ายเป๋นโกโก้ครันช์นะ สาธุอนุโมทนา เอาละ อู้เล่นอู้หนัว มอกม่วนมอกงันนะ มอกบ่หื้อมันง่อมมันเหงาในก๋านฟังนะ ฟังธรรมในค่ำคืนนี้เน่อ นกลาป่าไม้ ป่าสั่งลาหนอง ไก่สั่งลากร ดอนลาตูบห่าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ห้อยคนฟังเน่อ วันนี้บ่ต๋า วันหน้าปะกั๋น ใจ๋จื้นใจ๋บานปะกั๋นวันหน้า วันนี้บ่หันแม่สุแก้ว คำอ้วน เฮ้ย มันไหนล่ะ มาร่างติดภารกิจอย่างปัจจุบันทันด่วน แต่เจ๊าโยมแม่สุแก้ว คำอ้วนโทรมา แต่อาตมาภาพเอาโทรศัพท์สองเครื่องละไว้ในห้องชาร์จไว้ เปื้อตี้จะเอามาออกรายก๋านเนี่ย แล้วก็ปาเณรไปเผี้ยวปู๊นตังนอกวัดเนาะ โอ้ ต่อระบายน้ำ ดินมีเป๋นเกิ่งปู๊น กรมอุตุเปิ้นว่าฝนจะตกก็กั๋วน้ำบ่ไหล ปาเณรไปเคาะขอดเคาะค้อน มาฮับสายโยมแม่สุแก้ว คำอ้วนสักกำ สุมาอภัยตวยเน่อ ก็ลารายก๋านกั๋นไปก่อนเนาะ หลับเป๋นสุข ตื่นเป๋นสุข ทุกๆ ท่าน บุญรักษา